ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์ เจริญธรรม เจริญสุข บรรดาต้านพุทธศาสนิกชน พุทธบริษัทตังหลายตี้ได้ฮับฟังธรรมะ ตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ วันนี้รายก๋านเสียงธรรม พระธรรมจาริก วัดสะหลีโสดา พระอารามหลวง อาตมาภาพ พระครูปัญญาสังฆการ เป๋นผู้ดำเนินรายก๋าน ก็ได้มาปะมาปบกับป้อแม่ปี้น้องศรัทธา ต้านสาธุชนในภาคบ่ายในวันนี้ ก็เป๋นช่วงฟ้าช่วงฝนตกลงมา บางแห่งก็เกิดเป๋นวาตภัย ทำหื้อเกิดความเสียหาย เป๋นฝนเป๋นลม ลมปั๊ดอาคารบ้านเรือน บ่ว่าวัดวาอาราม ต้นไม้หักลักกูด เปิ้นว่า เป๋นลมพายุ หลายตี้หลายแห่ง ตังจังหวัดเจียงใหม่ จังหวัดละปูน ตี้ได้ออกข่าวตางอินเทอร์เน็ต ตางสถานีวิทยุตี้ได้ฮับฟัง ก็เป๋นตี้น่ากลัวเหมือนกั๋น บางแห่งก็ทำความเสียหายมาก แต่ว่ามันก็เป๋นเรื่องของธรรมชาติ ตี้เรียกว่า มาโดยบ่ได้ตันตั้งเนื้อตั้งตั๋ว ก็ระมัดระวังกั๋นตวย หลายตี้หลายแห่งฝนก็ตก บางตี้ก็ฟ้าฮ้อง บ่มีฝน เหล่านี้เป๋นต้น แต่ส่วนมากก็จะมีฟ้ามีฝนตกลงมา หื้อเกิดความจุ่มความเย็น ส่วนตี้อยู่บนเขาบนดอย คณะพระธรรมจาริก ก็ทำกิจกรรม ในช่วงนี้ก็มีก๋านได้นำเอากุลบุตรลูกหลานจาวเขา มาบวชเป๋นสามเณร ในช่วงภาคฤดูร้อน หลายตี้หลายแห่งก็ได้บวชกั๋นมาตั้งแต่ป๋ายเดือนมีนาคม มาเถิงเมษายน ได้บวชกั๋นไปประมาณ 10 กว่าตี้ แล้วก็มีสถานก๋ารณ์โรคระบาดเข้ามาเบียดเบียนแถม ทำหื้อกิจกรรมงานของเผยแผ่พระพุทธศาสนาบนเขาบนดอยก็ชะงักไปต๋ามสถานก๋ารณ์บ้านเมือง แต่อย่างใดก็ดีก็ขออนุโมทนากับสาธุชนตี้ได้อุปถัมภ์งานของคณะพระธรรมจาริก ซึ่งมีวัดศรีโสดาพระอารามหลวงนั้นเป๋นก๋องอำนวยก๋าน ฮับสิ่งตี้เป๋นวัตถุเครื่องอุปโภคบริโภค ตี้จะนำขึ้นไปสู่ปี้น้องบนเขาบนดอย และบางท่านก็สนับสนุนในด้านปัจจัย ได้ถวายบวชสามเณรภาคฤดูร้อนพ่อง ถวายอัฐบริขารพ่อง ถวายก้าน้ำก้าไฟประจ๋ำวัดศรีโสดา ถวายปัจจัยบำรุงค่าภัตตาหารคณะสงฆ์วัดศรีโสดา เหล่านี้เป๋นต้น ก็ถือว่าเป๋นก๋านสนับสนุนก๋านเผยแผ่งานพระพุทธศาสนาของคณะพระธรรมจาริก ตี้ได้ออกเผยแผ่งานพระพุทธศาสนาไปทั่ว 20 จังหวัดตี้มีหมู่บ้านปี้น้องจาวเขา หรือว่าราษฎรบนพื้นที่สูง ซึ่งเป๋นโครงก๋านตี้เฮาได้ร่วมกั๋นกับ กรมพัฒนาสังคมและสวัสดิการ และมูลนิธิเผยแผ่พระพุทธศาสนาแก่ชนถิ่นกันดารในพระราชูปถัมภ์ สมเด็จพระศรีนครินทราบรมราชชนนี ได้สืบทำกั๋นมา 56 ปี๋ ในโครงการพระธรรมจาริก ก็เป๋นก๋ำลังใจ๋หื้อคณะพระธรรมจาริกทุกรูปตวยนะครับ ได้อยู่บนเขาบนดอย แต่เรื่องโรคระบาดต่างๆ บนเขาบนดอยก็คงจะบ่ค่อยมีปัญหาเต้าใดนัก เพราะเป๋นดินแดนธรรมชาติ บ่มีแหล่งตี้เป๋นอโคจรหื้อจาริกก็ขยับเคลื่อนไหวกั๋นไปเรื่อยๆ ต๋ามสถานการณ์ บ่ได้ละได้ทิ้ง ส่วนตี้วัดศรีโสดาพระอารามหลวงแห่งนี้ ก็ต้อนรับศรัทธาสาธุชนทุกท่านอยู่ตลอด ได้มาอุปถัมภ์ในการทำงานตลอดถึงวัดวาอาราม วัดศรีโสดานี่เป๋นสำนักงานใหญ่ เป๋นก๋องอำนวยก๋าน เป๋นก๋องทัพใหญ่ตี้จะได้นำสิ่งทั้งหลายเหล่านี้ขึ้นไปกระจายสมความปรารถนาของศรัทธาญาติโยม ทุกวันก็มีญาติโยมมาถวาย ทั้งเป๋นเสื้อผ้าใหม่ ทั้งเป๋นอุปกรณ์การศึกษา อาหารแห้ง ข้าวสาร เหล่านี้เป๋นต้น ก็ทยอยกั๋นมา บางตี้บางแห่งก็ใส่รถกระบะ เอามา 30-40 กระสอบ ข้าวสารเหล่านี้ก็จะได้เอาหื้อกับพระสงฆ์สามเณรวัดศรีโสดาตี้อยู่ในโครงการพระธรรมจาริก ได้ฉันได้บริโภค บางแห่งตี้กิจกรรมเกิดขึ้นบนภูเขาตี้คณะพระธรรมจาริกเปิ้นได้จัดขึ้น ข้าวป๋าอาหารบ่ปอ ก็มาขอตี้วัดศรีโสดาไปสนับสนุนในการทำกิจกรรมอบรมปฏิบัติธรรมเหล่านี้เป๋นต้น เพราะฉะนั้นก๋องอำนวยการใหญ่ของวัดศรีโสดาพระอารามหลวงนี้ มีพระเดชพระคุณหลวงป้อพระเทพโกศล เป๋นเก๊าเป๋นประธาน ก็ขออนุโมทนากับสาธุชนแถมครั้งนึ่ง ตี้ได้ร่วมกั๋นอุปถัมภ์งานของคณะพระธรรมจาริก งานการศึกษา การเผยแผ่พระพุทธศาสนาของวัดศรีโสดาพระอารามหลวงทุกท่านทุกคนตวย ญาติโยมได้รับฟังธรรมะ รับฟังสิ่งตี้เป๋นประโยชน์ในด้านจิตใจ๋ ทำหื้อเฮานั้นมีความสุข มีสติสัมปชัญญะ มีผญาปัญญา ตี้ได้รับธรรมะแล้ว การได้ฟังธรรมในสถานีวิทยุก็ดี หรือเฮาได้ไปรับฟังจากครูบาอาจ๋ารย์ สิ่งทั้งหลายเหล่านี้มีคุณประโยชน์มากมายก่ายกอง ช่วงนี้เป๋นก๋านตี้ได้ประสบปัญหาอยู่ในห้วงของก๋านระบาดโควิด-19 เฮาก็อยู่บ้านอยู่เฮือน ได้ดูแลตั๋วเอง เปิ้นหื้อพักหื้อผ่อน บ่ได้ออกไปตี้อื่นตี้ไก๋ ก็ได้มีโอกาสได้รับธรรมะมากในตางสถานี โดยเฉพาะผู้เฒ่าผู้แก่ ผู้สูงอายุ อยู่บ้านอยู่เฮือนก็เอาน้ำเอาธรรมกำสอนของพระพุทธเจ้าเป๋นตี้เปิ้งในด้านจิตใจ๋ ได้ไหว้พระนบธรรม ได้สวดมนต์ ก็ถือว่าเป๋นมงคลในชีวิต เพราะว่าก๋านได้ฟังธรรมก็ดี เปิ้นได้กล่าวอานิสงส์ในก๋านฟังธรรมไว้อยู่ห้าประก๋าน ประเทศไทยเมืองไทยเฮานั้นเป๋นเมืองพุทธ มีพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ ก๋านทำบุญ ก๋านเข้าวัดฟังธรรมในวันสำคัญในตางพระพุทธศาสนา วันมาฆปู๋จา วันวิสาขปู๋จา วันเข้าพรรษา วันออกพรรษา จึงจ๋ำเป๋นตี้เฮาหันกั๋นมา ตั้งแต่เฮาเป๋นละอ่อนเด็กน้อย เป๋นเรื่องปกติในวิถีชีวิตตี้ป้ออุ๊ยแม่หม่อน ปู่ต๋าน้าลุง อุ๊ยหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปู่ย่าต๋ายาย ได้สืบทอดกั๋นมาตั้งแต่โบราณจ๋นเถิงทุกวันนี้ เถิงแม้ว่าปัจจุบันของประเทศไทยเฮาก่ำลังประสบปัญหาอยู่ในห้วงระบาดของโรคโควิด-19 อยู่ก็ต๋าม ปี้น้องจาวพุทธเฮา เปิ้นก็บ่ได้ขาดน้ำใจ๋ บ่ได้นิ่งดูดาย มีก๋านแบ่งก๋านปั๋น ก๋านหื้อตาน จ้วยเหลือเจือจุน ใผมีนักก็จ้วยเหลือคนมีน้อย ตังหลายตังปวงเหล่านี้ก็เป๋นก๋ำลังใจ๋ตี้มาจ้วยสนับสนุน ใผตี้มีก๋ำลังนักก็จ้วยคนตี้มีก๋ำลังน้อย ใผตี้มีก๋ำลังทรัพย์น้อยก็จ้วยด้วยบ่าด้วยแฮง ซึ่งก็จะเจือจุนกั๋นไป ซึ่งเป๋นภาพตี้งดงาม ตี้หันแล้วก็จื้นอกจื้นใจ๋ ประเทศไทยเฮาเป๋นประเทศตี้มีพระพุทธศาสนาเป๋นตี้ยึดเหนี่ยวในด้านจิตใจ๋กั๋นมาตั้งแต่บรรพชนบรรพบุรุษ เพราะฉะนั้นแต่สำคัญนั้นก๋านจะเข้าวัดเข้าวาในช่วงนี้อาจจะน้อยลง แต่ก็ต้องระมัดระวังอยู่ในช่วงของก๋านพักก๋านผ่อน ต๋ามบ้านต๋ามเมือง เปิ้นหื้อเฮาหยุดจ๋นเถิงเดือนพฤษภาคม ประมาณวันตี้ 8 พฤษภาคมก็อยู่บ้านอยู่เฮือน ได้มีโอกาสฟังน้ำฟังธรรม ก๋านตี้เฮาได้ฮับธรรมะ ก๋านฟังธรรมนั้นเปิ้นได้กล่าวไว้อยู่ห้าประก๋านในธรรมัสสวนสูตร เปิ้นได้กล่าวไว้ว่าอันตี้นึ่งนั้น ก๋านตี้ได้ฟังธรรม ก็ได้อานิสงส์ย่อมได้ฟังสิ่งตี้บ่เกยได้ฟัง ก็หมายเถิงเป๋นก๋านเพิ่มความฮู้ เป๋นข้อเก๊าข้อแรก ตี้เฮาได้หันชัดเจนมากตี้สุด ก็ในเรื่องเกี่ยวกับธรรมะ ธรรมะบางเรื่องตี้เฮาบ่เกยฮู้มาแต่ก่อน เฮาก็ได้มาฟัง จากก๋านได้ฮับฟังธรรมะจากคณะพระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ตี้เปิ้นเป๋นนักปราชญ์ผู้ฮู้ ได้มาเตสนาธรรมหื้อเฮา เฮาก็สามารถนำหลักธรรม เอาหลักธรรมตี้ครูบาอาจ๋ารย์พระสังฆเจ้าได้เอามาเตสนา บรรยายสอนสั่ง เอามาปรับมาใจ๊ในจีวิต ในวิถีจีวิตประจ๋ำวันของเฮาได้ โดยตี้บ่ต้องไปอ่านในหนังสือ เพราะว่าต้านพระเถรานุเถระครูบาสังฆเจ้าเปิ้นก็ได้ศึกษา ได้ประพฤติปฏิบัติต๋ามหลักธรรมนั้นมา แล้วเป๋นประโยชน์ มีความฮู้ได้ผลจริง ก็จึงได้นำเอามาเผยแผ่ มาเตสนา สอนสั่งหื้อเฮาได้ฮับฟัง เฮาได้เอาไปเป๋นหลักก๋านในก๋านดำเนินชีวิต นั้นก็หื้อเกิดคุณภาพยิ่งมากขึ้น ก็คือข้อตี้นึ่ง ย่อมได้ฟังสิ่งตี้เฮาบ่เกยได้ฟัง ในอานิสงส์ในก๋านฟังธรรม ในธรรมัสสวนสูตร มีอยู่ห้าประก๋าน ข้อตี้สองนั้น สิ่งตี้ได้ฟังแล้ว ย่อมเข้าใจ๋ และก็แตกฉานขึ้น ก็หมายถึงเป๋นก๋านทบทวนความฮู้บางเรื่องตี้เฮาเกยฟังไปก่อนแล้ว และอาจจะลืมไปพ่อง เฮาก็จะได้จ๋ำได้แม่นยิ่งขึ้น เมื่อได้รับฟังธรรมะเพิ่มเติม หื้อเกิดความฮู้เพิ่มขึ้น ฟังหลายครั้งบ่อยครั้ง เพราะธรรมะบางเรื่องเฮาก็อาจจะจ๋ำบ่ได้ ในก๋านตี้เฮาได้รับฟังครั้งเดียว เตื้อเดียว สิ่งตี้เฮาจะจ๋ำ ก็คงจะจ๋ำบ่หมดบ่เสี้ยง จะต้องฟังซ้ำหลายเตื้อหลายครั้ง เฮาก็จะต้องหื้อเกิดความเข้าใจ๋ หื้อแตกฉานนั้นมากขึ้น อันตี้สาม บรรเทาความสงสัยเสียได้ ในก๋านได้ฟังธรรม ในบางเรื่องตี้เฮาสงสัยเกี่ยวกับธรรมะต่างๆ เฮาก็จะได้คลายความสงสัย เมื่อเฮาได้ฟังเทศน์จากครูบาอาจ๋ารย์พระภิกษุสงฆ์นักปราชญ์ผู้ฮู้ ได้นำเอาธรรมะ นำเอาธรรมะมาเผยแผ่มาปั๋นหื้อเฮา เพราะว่าบางธรรมะ บางหัวข้อมันอาจจะเกินไปตี้เฮาจะได้เข้าใจ๋ ก๋านฟังบ่อยครั้ง ก๋านตี้เฮาได้รับความฮู้หลายๆ เตื้อ ก็จะทำหื้อเฮาเกิดความเข้าใจ๋ ได้หายความสงสัยนั้น เมื่อได้รับธรรมะจากครูบาอาจ๋ารย์ตี้เปิ้นได้มาสอนมาสั่ง ก็บรรเทาความสงสัยตี้มีในตั๋วเฮานั้นได้ ในข้อตี้สี่ ทำความหันหื้อถูกต้อง มีความหันตี้ถูกต้องได้ เป๋นก๋านปรับหื้อความหันของเฮานั้นมีความเห็นตรง บางเรื่องตี้เฮาฮู้มาหรือได้ยินได้ฟัง ซึ่งอาจจะผิดไป เฮาก็จะมาได้คำตอบในสิ่งตี้ถูกต้อง จากก๋านฟังธรรมะจากพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ต้านศึกษาธรรมะมาโดยตรง ซึ่งมีความแม่นยำในเรื่องหลักธรรม ในคำสอนต่างๆ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มากกว่าตี้เฮาไปถามจากตี้อื่น เป๋นก๋านทำความหันความเห็นของเฮาหื้อตรงต๋ามหลักธรรมนั้นเอง ทำความหันความเห็นของเฮาหื้อถูกต้อง ในข้อตี้สี่ ในอานิสงส์ของก๋านฟังธรรม และอันตี้ห้า ข้อสุดท้าย อานิสงส์ของก๋านฟังธรรมะในธรรมสวรณสูตร ได้กล่าวไว้ ข้อตี้ห้า จิตใจ๋คนฟัง จิตใจ๋ผู้ฟังย่อมผ่องใส ก็หมายถึงก๋านได้รับธรรมะ ก๋านได้ฟังเทศน์ฟังธรรม ก๋านอบรมจิตใจ๋ ก๋านเปลี่ยนนิสัย เปลี่ยนความประพฤติของเฮาได้ดี ได้ดียิ่งขึ้น เรื่องไหนตี้เฮาเกยทำบ่ดี เฮาก็สามารถตี้จะเปลี่ยน เฮาสามารถตี้จะเปลี่ยนจากก๋านเอาหลักธรรมะตี้ได้ไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮา บ่ว่าจะเป๋นก๋านทำตางก๋าย ตางวาจ๋า หรือความกึ๊ดภายในจิตใจ๋ของเฮาก็ต๋าม จะหันได้ว่าอานิสงส์แห่งก๋านฟังเทศน์ฟังธรรม จากครูบาอาจ๋ารย์พระสงฆ์ พระภิกษุสงฆ์ผู้ตี้มีความฮู้ในตางพระพุทธศาสนานั้นมีประโยชน์ มีประโยชน์นะมาก เพราะจะจ้วยหื้อเฮาเป๋นมนุษย์ตี้สมบูรณ์ เป๋นมนุษย์ตี้สมบูรณ์มากยิ่งขึ้น และเป๋นก๋านสั่งสมบุญของเฮา ด้วย เหนือสิ่งอื่นใด ก็คือทำหื้อเฮาได้เป๋นคนดีนั่นเอง เมื่อได้ฮับธรรมะ เป๋นคนดี กึ๊ดดี พูดดี และทำดี มาขัดมาเหลาจิตเหลาใจ๋ของเฮาหื้อสะอาดยิ่งขึ้นอยู่เสมอไป ก็เป๋นอานิสงส์ก๋านฟังธรรมะอยู่ห้าประก๋านในธรรมัสสวนสูตร ข้อตี้หนึ่ง ย่อมได้ฟังสิ่งตี้บ่เกยฟัง ข้อตี้สอง ได้ฟัง สิ่งตี้ได้ฟังแล้วย่อมเข้าใจ๋และก็แตกฉานมากขึ้น อันตี้สาม บรรเทาความสงสัยในสิ่งตี้เฮาบ่ฮู้นั้นได้ ข้อตี้สี่ ทำหื้อความหันของเฮาตรงได้ถูกต้อง เป๋นสัมมาทิฏฐิ ทำหื้อเฮาได้มีความฮู้ตี้ได้ยินฟังมานั้นเป๋นประโยชน์ ถูกต้องต๋ามหลักธรรม ข้อตี้ห้า จิตใจ๋ของคนฟังย่อมเบิกบาน มีความจุ่มความเย็น เบิกบานเจยบานในธรรมะของพระพุทธเจ้า เมื่อได้ฮับฟังแล้วก็เป๋นธรรมัสสวนสูตร อานิสงส์ตังห้าประก๋าน ได้นำเอามาฝากปั๋นปี้น้องว่าอยู่บ้านอยู่เฮือนในช่วงนี้ หรือว่าป้ออุ๊ยแม่หม่อนอยู่กับหอกับเฮือน ลูกหลานอาจจะออกไปเยียะก๋านเยียะงาน ทำก๋านทำงานอยู่วัดก็มีวิทยุ เปิดวิทยุน้อยๆ วิทยุธานินทร์ วิทยุน้อยๆ เอาไว้ฟังบนหัวเตียง หรือว่านั่งต๋ามต้นไม้ในบ้าน มีฮ้าน มีเติ๋นบนเฮือน ก็นอนฟังธรรมะไป ก็เป๋นธรรมานุสติ เป๋นกรรมฐานอย่างนึ่งเหมือนกั๋น เฮาได้ฮับฟังธรรมะ เพราะฉะนั้นก็เกิดประโยชน์ในต๋นในตั๋วของเฮา บ่ว่าวัยใด วัยผู้สูงวัย วัยก๋างคน เยาวชนละอ่อน ก็มีประโยชน์เช่นเดียวกั๋น ได้ฟังสิ่งตี้บ่เกยได้ฟัง สิ่งตี้ได้ฟังแล้วก็หื้อเข้าใจ๋มากขึ้น บรรเทาความสงสัยของเฮาได้ ทำความเห็นหื้อถูกต้องต๋ามหลักธรรมและจิตใจ๋ เมื่อได้ฮับธรรมะแล้วก็ย่อมเบิกบาน หื้อตั๋วเฮานั้นได้มีความสุขก๋ายสุขใจ๋ และก็จะมีวิถีชีวิตตี้เจริญรุ่งเรืองสืบไป นอกจากนั้นแล้ว ญาติโยมได้ฮับธรรมะในเบื้องต้น ก็มีก๋านทำบุญหื้อตาน ในตางพระพุทธศาสนาของเฮานั้นก็ได้สอนหื้อคนเฮานั้นได้หื้อตาน ข้าวป๋าอาหาร ใส่บาตรหยาดน้ำ ตานข้าวอาหารหื้อป้อหื้อแม่ เหล่านี้เป๋นต้นก็เป๋นบุญของหื้อตี้เฮาได้หื้อตาน ทำหื้อเกิด เป๋นตี้มาของทรัพย์เหมือนกั๋น ในเบื้องต้นของจาวพุทธของเฮา หื้อตานด้วยจิตใจ๋บริสุทธิ์ บ่ได้หวังสิ่งตี้จะตอบแตน เมื่อเฮาได้หื้อตาน แม้จะบ่ได้หวังสิ่งใดตอบแตนก็ต๋าม แต่ก็จะมีบุญนั้นเกิดขึ้น ในเบื้องต้นของก๋านทำบุญของจาวพุทธของเฮา และบุญนั้นก็จะช่วยออกแบบชีวิตของเฮาหื้อสมบูรณ์ด้วยทรัพย์สมบัติ ถ้าใผปราศจากตานะบารมี เกิดมาก็จะยากจ๋น สร้างบารมีได้บ่สะดวก เพราะมัวแต่กังวลเรื่องก๋านทำมาหากิ๋น ตานก็จึงเป๋นพื้นฐานของก๋านพัฒนาคุณภาพชีวิตหื้อมีความเจริญก้าวหน้า ตานเป๋นนึ่งในบุญกิริยาวัตถุ 10 ก๋านทำบุญทำตาน ก๋านหื้อตานจึงเป๋นก๋านทำบุญอย่างนึ่ง ก๋านหื้อตานจึงเป๋นก๋านทำบุญอย่างนึ่ง กำว่าตานนั้น โดยทั่วไปมักเข้าใจ๋สับสนกับกำว่าบุญ เนื่องจากเฮามักจะเรียกก๋านถวายของแด่พระสงฆ์ สามเณรว่าทำบุญ แต่เมื่อหื้อของแก่คนยากคนจ๋น หรือคนตี้มีความด้อยกว่าต๋น ก็มักเรียกว่าทำทาน แต่ตี้จริงแล้ว ก๋านหื้อนั้นบ่ว่าจะหื้อแก่ใผก็ต๋าม ถือว่าเป๋นตานทั้งหมดทั้งมวล แต่ได้บุญทั้งนั้น ตานนั้นก็จะแบ่งออกอยู่สี่ประเภท ข้อตี้นึ่งนั้นก็เป๋นอามิสตาน คือก๋านหื้อวัตถุสิ่งของต่างๆ ได้เป๋นตาน เป๋นต้นว่า ข้าวน้ำ โภชนะอาหาร ผ้าผ่อนต้อนสบาย ยานพาหนะ ตี้อยู่อาศัย ดอกไม้ ของหอม เครื่องลูบไล้ ประทีปโคมไฟ ตังหลายเหล่านี้เป๋นต้น เรียกว่าอามิสตาน ก๋านหื้ออามิสตานนี้ แบ่งต๋ามคุณภาพของตี้สิ่งทำทานนั้นอยู่ได้สามอย่าง ก็คือ นึ่ง ตาสตาน หื้อของตี้ด้อยกว่าต๋นเองใจ๊ ได้บุญน้อยอยู่ อันตี้สอง สหายตาน หื้อของตี้เสมอกับต๋นใจ๊ ก็ได้บุญมากขึ้น ข้อตี้สาม สามีตาน หื้อของดีกว่าตี้ต๋นเองใจ๊ ก็ได้บุญมากขึ้น อันตี้สองของประเภทตาน อันแรกเป๋นอามิสตาน อันตี้สองนั้นเป๋นอภัยตาน ก็คือก๋านหื้อชีวิตสัตว์เป๋นตาน รวมทั้งเป๋นก๋านป่อยความโกรธหื้อหมดไปจากจิตจากใจ๋ ความอาฆาตพยาบาทในจิตในใจ๋ของเฮาตวย เรียกว่าหื้ออภัยตาน หื้ออภัยกั๋นตี้เฮาอู้กั๋นนั้น อันนี้เป๋นข้อตี้สองของเรื่องตาน ข้อตี้สาม วิทยาตาน คือก๋านหื้อความฮู้เป๋นตาน และหื้อกำแนะนำสั่งสอนตี้ดี มีประโยชน์ในก๋านดำเนินชีวิตของเฮา วิทยาตานก็คือหื้อความฮู้เป๋นตาน หรือสิ่งตี้เฮาได้แนะนำสั่งสอนในสิ่งตี้ดี หื้อเกิดประโยชน์ในก๋านดำเนินชีวิต ข้อตี้สี่ ธรรมตาน ในประเภทของตาน ข้อสุดท้ายก็คือธรรมตาน ธรรมตานคือก๋านหื้อความฮู้เรื่องธรรมะเป๋นตาน ได้แนะนำสั่งสอนหื้อเกิดความเข้าใจ๋เรื่องบุญเรื่องบาป หื้อได้ละชั่วทำดี ทำหื้อใจ๋เฮานั้นได้มีความผ่องใสเบิกบาน ด้วยก๋านทำสมาธิภาวนา ซึ่งก็จะเป๋นตางมาแห่งความสะอาดบริสุทธิ์ก๋ายวาจาใจ๋ ในตี้สุดก็หมดจากอาสวะกิเลสไปได้ อย่างตี้อาตมาภาพได้อู้ไปตะกี้ว่า อานิสงส์ในก๋านฟังธรรมะ พระเถรานุเถระครูบาอาจ๋ารย์ก็ได้หื้อธรรมะเป๋นตาน ในข้อนี้ตวย ตี้ญาติโยมก็จะได้นำเอาไปประพฤติปฏิบัติ หื้อมาขัดมาเหลาจิตใจ๋ของเฮา มาเหลาก๋ายเหลาใจ๋ วาจาของเฮาหื้อสะอาดสะอ้าน ได้ประพฤติปฏิบัติดีต่อไป ก็เป๋นธรรมตานตี้ครูบาอาจ๋ารย์ได้มอบได้ปั๋นหื้อไป ก๋านหื้อธรรมตานก็เปรียบเสมือนก๋านตี้หื้อประทีปส่องตางในชีวิต ได้ดำเนินไปอย่างตี้ถูกต้องและก็ดีงาม ธรรมตานนี้จึงมีอานิสงส์ยิ่งใหญ่และก็ประเสริฐกว่าหื้อตานตังหลายตี้กล่าวมา คืออามิสตาน หื้อตานด้วยสิ่งของ อภัยตานก็คือก๋านหื้ออภัย หื้ออภัยกั๋น และวิทยาตาน หื้อความฮู้เป๋นตาน และธรรมตานนั้นก็เอาธรรมะมาสั่งมาสอนหื้อเกิดขึ้นกับปี้น้องศรัทธาตี้ได้ฮับฟังธรรมะ ซึ่งเป๋นตางตี้จะได้นำเอาชีวิตไปถูกต้องในความดีงามของกำสั่งสอนของพระพุทธเจ้า ได้กล่าวเถิงก๋านหื้อตานนั้นตี้มีอานิสงส์ได้เกิดขึ้น ก๋านหื้อตี้ได้บุญมาก มีผลนับประมาณบ่ได้ต๋ามหลักของพระพุทธศาสนา ก็จะต้องครบด้วยองค์สามประก๋าน ญาติโยม มีอยู่สามอย่างตี้หื้อตานแล้วจะมีอานิสงส์ มีฤทธีเตจะมาก ในก๋านทำบุญของหลักจาวพุทธในพระพุทธศาสนา ข้อตี้นึ่งนั้น วัตถุตานบริสุทธิ์ ก็หมายเถิงสิ่งตี้นำมาทำบุญหื้อตาน สิ่งตี้นำมาทำตาน หามาได้โดยชอบธรรม เป๋นของบริสุทธิ์ บ่ได้ไปลักไปขโมยของเปิ้นมา วัตถุตานนี่บริสุทธิ์ผุดผ่อง ในข้อตี้นึ่ง ข้อตี้สอง บุคคละผู้หื้อตาน ผู้ได้ฮับนั้นบุคคลบริสุทธิ์ ก็หมายเถิงทั้งผู้ฮับและผู้ให้มีศีลมีธรรมต๋ามเพศภาวะของต๋น อันนี้เป๋นข้อตี้สอง ข้อตี้สาม เจตนาบริสุทธิ์ มีเจตนาหื้อด้วยความเลื่อมใสศรัทธาเจื้อในผลของตาน ทั้งก่อนหื้อ ขณะหื้อ และหลังจากตี้หื้อตานแล้ว ก็มีอยู่สามประก๋าน วัตถุบริสุทธิ์ บุคคลบริสุทธิ์ เจตนาบริสุทธิ์ ก๋านหื้อตานนั้นก็จะมีอานิสงส์ในก๋านหื้อตานมาก ในหลักธรรมของพระพุทธศาสนา นอกจากนี้ ก๋านหื้อตานจะได้บุญมากหรือน้อยก็ยังขึ้นอยู่กับเจตนาของคนตี้หื้อตานตวย ถ้าหื้อตานแบบเฉพาะเจาะจงบุคคลใดบุคคลนึ่ง ก็เรียกว่าปาฏิปุคคลิกตาน จะได้บุญน้อยกว่าก๋านหื้อตานแก่หมู่คณะ โดยบ่เจาะจงผู้ใดผู้นึ่ง เรียกว่าสังฆตาน ต๋ามตี้พระสัมมาสัมพุทธเจ้าทรงรับรองไว้ว่า สังฆตาน สังฆตานเป๋นประมุขของผู้หวังบุญ พระสงฆ์นั่นละเป๋นประมุขของผู้บูชา และเป๋นเนื้อนาบุญของโลก บ่มีนาบุญอื่นยิ่งกว่า ของตี้หื้อตานแล้วบ่ได้บุญ ของบางอย่างบ่ควรนำไปหื้อตาน ตานแล้วบ่ได้บุญ เพราะว่าเมื่อหื้อแล้วนอกจากจะบ่ได้บุญก็ยังมีโต้ษ มีบาปมีกรรมเกิดขึ้นทั้งผู้ให้ผู้ฮับ ได้แก่สุรายาเสพติด สิ่งตังหลายเหล่านี้ เปื้อเป๋นบาปเป๋นกรรมกับตั๋วเก่าแล้ว ก็ยังเป๋นสิ่งตี้บ่ใจ้ของตานในตางพระพุทธศาสนา หื้อเกิดบุญกุศลกับของเฮาได้ หื้อตานสุรายาเสพติด มหรสพตี้ทำหื้อประมาทมัวเมา สัตว์เปื้อเป๋นสิ่งตี้ยั่วยุในกามารมณ์ เป๋นอาวุธหรือยาพิษ หรือเปื้อก๋านทำมิจฉาชีพสืบไป อันนี้เป๋นของตานตี้บ่ดีและก็บ่ได้บุญ มีสิ่งเสพติดเป๋นต้นเน่อ ศรัทธาญาติโยม ของตี้หื้อตานแล้วบ่ได้บุญนี่นะ มีบาปมีกรรมมีโต้ษตวย ตานสุรายาเสพติด สิ่งมัวเมาในกามตัณหาตังหลายตังปวงเหล่านี้ ก็จะหื้อเป๋นบาปเป๋นกรรมกับคนตานตวย อานิสงส์ของตาน ญาติโยม สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ตรัสไว้ว่าคนตี้หื้อตานได้อานิสงส์อยู่ห้าประก๋าน นึ่ง อานิสงส์ของก๋านหื้อตาน ข้อตี้นึ่ง ย่อมเป๋นตี้ฮัก ผู้ตานเนี่ย ผู้หื้อตานนี่ย่อมเป๋นตี้ฮัก เป๋นตี้ชอบใจ๋ของคนตังหลายตังปวง เป๋นอันนักอันมาก ผู้ให้ย่อมเป๋นตี้ฮักตี้ชอบใจ๋ของคนตังหลาย ข้อตี้สอง คนดีเป๋นอันมาก ย่อมพอใจ๋คบหาผู้หื้อตาน ข้อตี้สาม จื้อเสียงอันดีงามของผู้หื้อตานย่อม ฟุ้งขจรออกไปทั่วสารทิศ ข้อตี้สี่ ผู้หื้อตานย่อมแกล้วกล้าอาจหาญ บ่เก้อบ่เขินในตี้ประชุมชน ข้อตี้ห้า เมื่อละจากโลกนี้ ผู้หื้อตานย่อมบังเกิดในสุคติโลกสวรรค์ ก็เป๋นอานิสงส์ในก๋านหื้อตานและเรื่องตาน อานิสงส์สี่ประก๋านแรกจะส่งผลในปัจจุบัน ในปัจจุบันเฮาผู้หื้อก็เป๋นตี้ฮัก คนดีก็ปออกปอใจ๋คบหาสมาคม จื้อเสียงก็จะฟุ้งขจรไป และก็เป๋นผู้อาจหาญในตี้หมู่คนตังหลาย สี่ข้อประก๋านแรกได้หื้อผลปัจจุบัน ประก๋านสุดท้ายนั้นเป๋นผลของอนาคตในชาติหน้า นอกจากนี้ตานบางอย่างก็มีอานิสงส์เด่นชัดในตั๋วของมันเอง เมื่อเฮาหื้อตานแล้ว แม้บ่ได้อธิษฐานก็ต๋าม บุญก็จะส่งผลต๋ามลักษณะของตานตี้พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ในกิณฑสูตร กิณฑสูตรว่า ผู้ให้อาหารชื่อว่าให้กำลัง ผู้ให้ผ้าชื่อว่าให้วรรณะ ผู้ให้ยานให้พาหนะชื่อว่าให้ความสุข ผู้ให้ประทีปโคมไฟชื่อว่าให้จักษุ และผู้ที่ให้ที่พักอาศัย ก็ชื่อว่าให้ทุกสิ่งทุกอย่าง ส่วนผู้ที่ให้ธรรมทาน ชื่อว่าหื้ออมฤตธรรม ก็เป๋นเรื่องของตาน ได้เอามาฝากปั๋นหื้อกับศรัทธาญาติโยมในเสียงธรรมพระธรรมจาริก ในช่วงต้นรายการนี้ก็พัก พี่น้องศรัทธาได้รับธรรมคีตะจากเสียงธรรมพระธรรมจาริก สถานีวิทยุ FM 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ สักกำก่อนเนาะ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี คอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ป้อแม่ศรัทธาสาธุชนพุทธบริษัทตังหลาย ช่วงต๊ายรายก๋านวันนี้ก็จะได้นำสิ่งตี้ได้อู้ได้จ๋าไปตะวา แล้วก็ได้เจิญจวนป้อแม่ศรัทธาสาธุชน คนดีตังหลายได้เจริญพุทธมนต์รัตนสูตร ในวันพระวันศีลหลวงตะวา ในรัตนสูตรตี้เป๋นบทสวดตี้สมเด็จพระสัมมาสัมพุทธเจ้าทรงประกาศ เพื่อจัดเป๋นสิ่งตี้มง ภัยยะตี้เกิดความอดอยาก ข้าวยากหมากแปง จาวพุทธของเฮานั้น ก็ได้ถือธรรมเนียมก๋านสวดพระสูตรนี้เพื่อกำจัด ขจัดปัดเป่าโรคห่าเหล่านี้เป๋นต้น นอกจากนี้ได้สาธยายรัตนสูตร เพื่อเป๋นความสวัสดีมงคล และก็ป๊นจากอุปสรรค อุปัทวะ อันตรายต่างๆ ญาติโยมก็ได้สวดกั๋น ได้ฟังกั๋น ตะวาเป๋นวันศีลใหญ่ศีลหลวง ก็ถือว่าเป๋นมงคล ในรัตนสูตรนั้นเปิ้นได้มีบทสูตรตี้ได้สวดกั๋น บางท่านก็สวดได้ บางท่านก็สวดได้ ในรัตนสูตรนั้นมีบทสวดตี้นึ่งว่า ยานีทะภูตานิ สมาคตานิ ภุมมานิวา ยานิวะ อันตริเข ในบทต้นก็มีความหมายว่า หมู่ภูตประจ๋ำถิ่นใดประชุมกั๋นแล้วในนครนี้ก็ดี เหล่าใดประชุมกั๋นแล้วในอากาศก็ดี ขอภูตทั้งหลายทั้งปวงจงเป๋นผู้ดีใจ๋ และจงฟังภาษิตโดยเคารพ เพราะเหตุนั้นแล ท่านภูตทั้งปวงจงตั้งใจ๋ฟัง กระทำไมตรีจิตในหมู่มนุษยชาติประชุมชน ในหมู่มนุษยชาติประชุมชน มนุษย์เหล่าใดย่อมสังเวยทั้งก๋างวันก๋างคืน เพราะเหตุนั้นแล ต้านตังหลายจงเป๋นผู้บ่ประมาท รักษาหมู่มนุษย์เหล่านั้น ข้อตี้สอง ยังกิญจิวิตัง อิทวา หุรังวา สักเกสุวา ยังรัตนัง ปณิตัง มีความแปลว่า ทรัพย์เครื่องปลื้มใจ๋อันใดอันนึ่งในโลกนี้ หรือโลกอื่น หรือรัตนะอันใดอันประณีตในสวรรค์ รัตนะอันนั้นเสมอด้วยพระตถาคตเจ้าบ่มีเลย แม้อันนี้เป๋นรัตนะอันประณีตในพระพุทธเจ้า ด้วยกำสัตย์นี้ขอความสวัสดีจงมี อันตี้สาม ขยังวิราคังอมตังปณิตัง มีความหมายว่าพระศากยมุนีเจ้ามีพระหฤทัยดำรงมั่น ได้บรรลุธรรม อันใดเป๋นตี้สิ้นกิเลส เป๋นตี้สิ้นแห่งราคะ เป๋นอมฤตธรรมอันประณีต สิ่งใดๆ เสมอด้วยพระธรรมนั้นบ่มี แม้อันนี้เป๋นรัตนะอันประณีตในพระธรรม ด้วยกำสัตย์นี้ขอความสวัสดีจงมี และต่อไป ยัมพุทธเสฏโฐ ปริวัณณยีสุจิง มีความหมายว่าพระพุทธเจ้าผู้ประเสริฐสุด ทรงสรรเสริญแล้วซึ่งสมาธิอันใดว่าเป๋นธรรมอันสะอาด บัณฑิตตังหลายกล่าวซึ่งสมาธิอันใดว่าหื้อผลโดยลำดับ สมาธิอื่นเสมอด้วยสมาธินั้นย่อมบ่มี แม้อันนี้เป๋นรัตนะอันประณีตในพระธรรม ด้วยกำสัตย์นี้ขอหื้อเกิดความสวัสดีมงคล และข้อต่อไป เย ปุคคลา อัฏฐะสะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหติ บุคคลเหล่าใดแปดจ๋ำปวกสี่กู้ อันสัตบุรุษตังหลายสรรเสริญแล้ว บุคคลเหล่านั้นเป๋นสาวกของพระสุคต ควรแก่ทักษิณาทาน ตานตังหลายอันบุคคลถวายหื้อต้านเหล่านั้นย่อมมีผลมาก แม้อันนี้เป๋นรัตนะอันประณีตในพระสงฆ์ ด้วยความสัตย์นี้ ขอความสวัสดีมงคลจงมี เย สุปปยุตตา มนสา ทัฬเหนะ นิกามิโน โคตมะสาสนัมหิ ในบทนี้ก็มีความหมายว่า พระอริยบุคคลตังหลายเหล่าใดในศาสนาพระโคดมเจ้าประกอบดีแล้ว มีใจ๋มั่นคง มีความใคร่ออกไปแล้ว พระอริยบุคคลตังหลายเหล่านั้น ซึ่งพระอรหันตผลตี้ควรถึงอย่างเข้าสู่นิพพาน ซึ่งดับกิเลสได้โดยเปล่า แล้วเสวยผลอยู่ แม้อันนี้เป๋นรัตนะอันประณีตในพระสงฆ์ ขอความสัตย์นี้ ขอด้วยกำสัตย์นี้ ขอความสวัสดีมงคลจงมี และบทต่อไป ยะถินทะขีโล ปัทวิง สิโต สิยา จตุภิ วาเตภิ อะสัมปะกัมปิโย เสาเขื่อนตี้ลงดินแล้วบ่หวั่นไหวด้วยพายุแปดทิศฉันใด ผู้ใดเล็งเห็นพระอริยสัจ ผู้ใดเล็งเห็นอริยสัจตังหลาย เฮาเรียกผู้นั้นว่าเป๋นสัตตบุรุษ ผู้บ่หวั่นไหวด้วยโลกธรรม อุปมาฉันนั้น แม้อันนี้ก็เป๋นรัตนะอันประณีตของพระสงฆ์ ด้วยกำสัตย์นี้ขอเกิดความสวัสดีมงคล และในท่อนป๋ายของบทสวดของรัตนสูตร ก็คือ ยานีทะภูตานิ สมาคตานิ ภุมมานิวา ยานิวะอันตริกเข ภูตประจ๋ำถิ่นเหล่าใดประชุมกั๋นแล้วในพระนครนี้ก็ดี เหล่าใดประชุมกั๋นแล้วในอากาศก็ดี เราตังหลายจงนมัสการพระพุทธ พระธรรม พระสงฆ์ แล้วตี้มาแล้วอย่างนั้น อันเตวดาและมนุษย์บูชาแล้ว ขอความสวัสดีมงคลจงเกิดมีแก่ต้านตังหลาย นี่ก็ได้นำมาอู้มาจ๋าในช่วงป๋ายของรายก๋าน ต๊ายรายก๋านเรื่องของรัตนสูตร ก็ขอหื้อญาติโยมสาธุชนได้หมั่นสูตร หมั่นจ๋ำเริญไป ก็จะได้เกิดความสวัสดีมงคลต๋ามตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้พระองค์ได้สอนหื้อพระอานนท์ได้ไปทำน้ำพุทธมนต์หื้อกับจาวเมืองไพศาลีตี้เกิดทุพพิฆภัย ความอดอยากข้าวยากหมากแพง โรคระบาด ภัยจากมนุษย์มาเบียดมาเบียน แล้วเกิดความสวัสดี อยู่รอดปลอดภัยนั้นขึ้นมา ญาติโยมตี้ได้สวดได้สวดเป๋น ก็ขออนุโมทนากับทุกท่านตวย แล้วก็หมั่นจ๋ำเริญเป๋นกรรมฐานไป ได้สวดก็ทำหื้อสมาธิ สมถะภาวนาหื้อเกิดขึ้นกับเฮา แล้วก็เกิดความสุข เรียกมีปัญญา อันนั้นเกิดขึ้น เฮาก็จะได้มีความสุข ในฐานะตี้เฮาเป๋นจาวพุทธ ของเฮาก็จะมีจิตมีใจ๋ตี้เบิกบานในศีลในธรรมของพระพุทธเจ้าสืบไป วันนี้เสียงธรรมพระธรรมจาริก อาตมาภาพได้มาปะมาปบกับญาติโยมตังหลาย ก็ขอล่ำลารายก๋านไปเพียงเต้าอี้ก่อน เวลาในก๋านปะปบของญาติโยมในบ่ายวันนี้ เสียงธรรมพระธรรมจาริก วัดศรีโสดา พระอารามหลวง ในคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ก็ขอปั๋นโจคปั๋นชัยหื้อญาติโยมตังหลาย อภิวาทนะสีลิสสะนิจจัง หื้อกิ๋นหื้อตานไหว้สาเตี้ยงมั่น ปุญญาพลังบ่ตกขาดบ้าง ติดต๋ามจุวันจุมื้อ ลางอันก็หา ลางอันก็ซื้อ ลางอันเขาหื้อปั๋นดาย มโนนั้นเล่าหื้อสมใจ๋หมาย หื้อปี้น้องเจ้านาย ปันเถิงลอดห้อง นิพพานสวรรค์ดั่งใจ๋ตกต้อง ต๋ามดั่งนายวอนขอไว้ เตปะเตวาอินตาต้านไท้ ขอจุ่งได้มาจู อุดหนุนจ้วยก๊ำมากนัก อโขตานะตาโน อย่าหายกั๋วจ้อย ม่อนขอวันตา 10 นิ้วน้อยๆ อังเจิญกุณต้านพระ ถลายรัตนะแก้วสามดวง กุศลทำไว้มากใหญ่หลายหลวง หื้อสมในสวงมโนแห่งเจ้า ต้านสาธุชนผู้ฟังทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง